নৌকা আপনার দোকান ভাড়া 20,000 টেকা 2 মাসো। বুঝলাম না, তুই ও কইরাম, ও 20,000 টেকা দি তুই বিষ খাওয়াইতে নি? সারা গাঁওর মানষরে তুই বিষ খাওয়াইলিবে বেটা। হিসেব বাদে গাঁওর মানষে বুঝলে নি, 20,000 টেকা দি আবার খাওয়াইলা নি মানষে বিষ? আচ্ছা রে ফুরুত, কছাইন ই টেকা ইগুন কার? ভাবি, ও দোকান ভাড়া 20,000 টেকা আর কি। মুকাম, আমার কুনু মুকাম মুকাম নাই। তুই কুনানো বাত্তি জ্বালাইতে? ও কস 20,000 টেকা দি তুই গাঁওর মানষরে বিষ খাওয়াইলিতে। আর এখন কস তুই মুকাম, মুকাম মুকাম নাই রে, যাগি তুই। এরে, বং ধরিও না। হাছা করি কও, ইতা কিতার টেকা? টেকা তো তা মুকামো মনে কয় বাত্তি জ্বালাইতে, বুঝছো না নি? ও মুকামর টেকা অইবো, আগে কইলো বিষ খাওয়াইলিতো, অখন কয় মুকাম। জিকা করো, জিকা করো, তারে বালা টেকা জিকা করো, কিতার টেকা। আমি আবার ইতা কইতাম পারতাম না। অইছে, তুমার আমতা আমতা করা লাগতো না, মুখ বন্ধ করো। এই ফুরুত, হাছা করি কছাইন ই টেকা ইগুন কিতার? দোকানর টেকা। ও দোকানর বাকি, ও দোকানর তার বাকি খাইছলাম, ও বাকির টেকা। তে যাও তুমি দোকানো, তুমার বাকির টেকা দিমু নে আইয়া। এ বাজি, তুমি দোকানর বাকি খাইয়া টেকা ওরাই ফেলাইছিলা। আর আমি যখন কই বাজি রে, ওয়ালাইকুম সালাম, এত কও, ও ফুরুতে তুমার বাকি দেয় না। আগালালোর বুয়া। এই মুখ বন্ধ কর চাইন। এরে, দোকান বাকি অইলে তো টেকা অইছে। তে হে টেকা লইয়া আইলো কেনে, ইখান কইতায় না নি আমারে? ই অত জোরে চিল্লাইয়া মাতস কেনে? আমি তো মাঝে মাঝে হুনি আর মাঝে মাঝে হুনি না। চিল্লানির দরকার আছে নি? হে দোকানর বাকির টেকা তারে দিতাম, হে তুলের, টেকা তুলের আর কি। ও আইছে আমার বাড়িত, আমিও দিতাম। যাগি, তোর দোকানো আইয়া দিমু নে, যাগি। বুঝলাম না রে বা, আমি কুন বিপদর মাঝে পড়লাম? এ রে বা, আগালালোর বুয়া, তুমার বিপদ অখন তো তুমি বেয়াইয়া। এ রে, তুমার দোকানো গেলে গো বা, বাকি অইতো নায়, নায় নি, বাজিয়ে না করো, তুমি বাকি নিতায় না। অখন দেখি বাজিয়ে বাকি আনিয়া বড়াই ফেলাই দিবা। এ রে, অখন থাকি মস্ত যাইবা তুমার দোকানো। যেতা চাইবা অতা দিবায়, বুঝছো নি? যত টেকা বাকি অইবো, বাজির গেছে যাইবায়, বাকির টেকা নেওয়া। আরে লত্তা ফিরে বুয়া, আমি তার গেছ থাকি বাকি খাইতাম মানে? আমার দোকান, আমার সত্তা। হে মনে কয় মুকামর টেকা তুলাত আইছে। ও ফুরুত, তুমি যাওগি, মুকামর টেকা আমি লইয়া আইরাম, রাস্তাত অপেক্ষা করিও, যাও। যাওগি। আচ্ছা, আমারে এখান কথা কও চাই। ই ছয় নয় কররায় কেনে তুমি আমার লগে? আর দূর যা, আমি ছয় নয় করতাম কেনে? হে মনে হয় মুকামর লাগি টেকা তুলের। এ রে বাজি, মক্তদরও যত বুদ্ধি, অইলে মক্তদরে প্রকাশ করইন না। অখন মক্তদরে প্রকাশ করবা। এ রে, ফুরুতে নায় নি, ওই যে আমরার দোকান আছে, দোকানর ভাড়ার টেকা লইয়া আইছি, আগালালোর বুয়া। অখন তুমি মাইজি সামনে বেইমানি মাতরায়। দেখছো নি, ঠিকউ আমার ফুয়া ধরতো পারছে। আচ্ছা হুনো, হি টেকা রাখছো না, ইগু অইলো তুমার ব্যাপার। এখন 2000টা টেকা আমারে দেও চাইন। কিতা কইলে? ও, বুঝলাম না রে। কানর মাঝে কিতা দিল? ঘরো যা, ঘরো যা। না, না, এখন হুনতায় না তো। এখন আমি টেকা খুজি লইছি। এখন বুঝতাম পাররাম, হে দোকান ভাড়া লইয়া আইছিল। আমি টেকা খুজিলিমু করি তুমি টেকা ইগুন রাখছো না। আল্লাহ মাবুদ, তারে বুঝাইতাম পাররাম না। ইগি আমারে কাম লওয়াত আইছে। ইগি আমারে চাইছে কাম লইয়া যাইতো গি টেকা দেখাইয়া। আমি বুঝছি, তোরে ইলা বুঝাইতো না। ঘরো যা, ঘরো যা, ঘরো বুঝাইমু নে তোরে, ওই আয় আমার লগে। ও কিতা কও, ঘরো গিয়া বুঝাই যা। আরে বাজি, আমি যাই কিতা দোকানো? ও ভাই আয় রে বা, ও ভাই আয়। দূর, আমার বাকি খাইয়া যাও। বাকি খাইয়া লাগে না, উপর বা আগুন লাগে। এরে, উবা। ইয়া নামাজি বাড়ি গিয়া কইছি রে। কই আর যাইতাম, অত যাইরাম আর। আমার আব্বারে ফোন দিছি, আমার আব্বা আইরা। তুমি আনামাতি কই বারাইয়া যাও? ঘরো কুনতা আনা লাগবো নি না লাগতো না? ইখান কিতা তুমার মাথাত আছে নি? তুমার আব্বা আইরা বালা কথা, যেতা ঘরো আছে অতা খাওয়াইবায়। আর যুদি ফুসায় না, কাম করো, তুমার আব্বারে কও বাজারাত লইয়া আইতা, কারণ আমি তো কুনু কাম কাজ করি না, আনতাম পারতাম না। বিয়াক্কলর লাখান এক মাত মাতলায় তুমি। কুনু সময় আমি হুনছি না যেন হউর দামান্দর বাড়িত আইবার সময় বাজার হাট করিয়া লইয়া আয়। হ্যাঁ, ইখান ঠিক আছে, দামান হউরর বাড়িত যেবেলা যাইবো, অউ সময় দামান্দে বাজার হাট করিয়া লইয়া যাইবো, অখান হুনছি। কথারে ফেসাইও না, ফুরির বাড়ি আইতে অইলে তুরাতুরি ফুরির লাগি আনা লাগে, বুঝছো নি? আমরার বংশর মাঝে ইতা আছে, তুমার তান বংশত কিতা নাই নি ইতা? আমরার বংশত তো ইতা নিয়ম কানুন আছে, নিয়ম কানুন নাই যেন এমন কুনু কথা নাই, বুঝছো নি? অইলে তুমারে দিয়া দিয়া আব্বায় লখম বাড়াইলিছইন তুমার, এর লাগিও আমি আমার আব্বারে কইয়া দিছি, ইবার আইবার সময় খালি আতে আইতা, কুনতা লইয়া আইতা না। বাহ, সুন্দর কথা। খালি আতে আইবা, খালি মুখেও যাইবা, বুঝছো নি? আর কিতা খাওয়াইছইন আমারে, হ্যাঁ? খুঁটা যে দিলাইলে। এরে, 10 টেকা আনছইন, আমি 20 টেকা খাওয়াইয়া দিছি। হ্যাঁ, অত লম্বা মাত মাতিও না আমার লগে। আচ্ছা, সমস্যা নাই, আমার আব্বা আইলে খালি মুখেও যাইবা নে। আপনি এখন কুনু মাত না মাতিয়া, না মাতিয়া ঘরো যাউক্কা, বুঝছইন নি কিতা কইছি? লক্ষ্মী বউ আমার, অত কঠোর অইও না, বুঝছো নি? বারইয়া না গেলে, ধান্দা না করলে খাইবায় কিতা? এরে হুনো, মন গলানির মাত অততা মাতিও না। বারাইয়া গেলেও তুমি যেতা, ভিতরে থাকলেও অতা। এর চাইতে ভালা অইবো তুমি ভিতরে থাকো, আমি তুমার চেহারা খানতা দেখি। না, না, ইখান ঠিক আছে, জামাইর চেহারা দেখতায়, কিন্তু দিন রাইত 24 ঘন্টা যুদি দেখাত লাগো, তে রুজি করতো কে, খাইতায় কিলা, ফিনতায় কিলা? সুন্দর সুন্দর যে অউ যে শাড়ি আইনা দিরাম, গয়না আইনা দিরাম, লিপস্টিক, লাল লাল লিপস্টিক দিরাম, ইতা কই থাকি আইতো? এর বাদে তো রইল ভবিষ্যৎ। অনো আটকি যাউক্কা। আমার যে ভবিষ্যৎ নাই, ইখান আমি আগেও বুঝিলাইছি। আপনে আর আমারে ইখান নয়া করি বুঝানি লাগতো না, বুঝছইন নি? ঘরো যাউক্কা। ঘরো যাই, আর কাম নাই। এক কাম কর। ও, আব্বা আইরা না নি? ও, নয় 1000। নিয়া মাছ, মাংস যেতা লাগে, আব্বা যেতা খায়, মজা করি রান্ধিয়া খাওয়াইও, বুঝছইন? আমি আই। ও দেখলায় নি? অত সময় কি লম্বা লম্বা মাত মাতলো, ঘরো হারাই দিবার কথা কইলো, চেহারা দেখতো, হ্যাঁ? আস্তা দিন চেহারা দেখতো। আর অখন টেকা পাইয়াউ বেট্টারি গেল গি, মাতাইলো না আমারে। আচ্ছা, যেতা হোক, কেন কি করি? নগো, নাই নি বেদরদ, পানি লইয়া আয়। ওই লো, পানি দি কিতা করতায়? পানি বলে ফিটিং করতায় নি? মিজাজটা অলা খারাপ অর। আর বং ধরিও না, আমি তো জানি তুমি খালুয়া না বালা। ওই, ওই, ই কতদিন ধরি বুঝছস না নি, আমার কানে বড় সমস্যা করে। তুই মনে কররে আমি ঢং কররাম, আসলে ঢং নায়। ওই দেখ, কানে যেমন কিতা কিতা আইয়া সিগনাল মারে, ওই লাগে আমি। এর লাগি কইছি পানি, লইয়া আইছো ছানি। এক কাম করো, ইখান তো বেকার লইয়া আইছো, কামর নায়। এক কাম করো, খালি আমার একটা বাড়ি দেও আমার কপালো। কিতা কইলে, কিতা কইলে? হুনছো না নি, কইছি আমার কপালো বাড়ি একটা মারতায়। বাড়ি মারতাম? তুই তো বুঝে কইতে। না, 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 বাড়ি না, না, না। এরে বাজি, অগুলা বাও, অগুলা বাও। মাইজিয়ে খুজলা পানি, তুমি লইয়া আইলায় ছানি। মারতাম বাড়ি, ও পানি আনছস নি? খাওয়া তোর মারে পানি, গলা শুকাই গেছে। অউ দেখো, আমার ফুয়ায় ঠিকউ হুনছে পানি। আমি কইছি পানি আর তুমি লইয়া আইছো ছানি। আমি বুঝছি, তুমি তো বং ধরছো, কারণ ঘরো নু আমি তুমার কাছে টেকা খুজছি। আল্লাহ মাবুদ, আমি তো হুনলাম তুই ছানির কথা কইছস, অখন কইরে পানি, হি? আমি আসলে কানে ইদানিং কিতার লাগি যে আমার একটা ডিস্টার্ব আরম্ভ অইলো। ই টেকা যে খুজিলিছস, ইখানর লাগি না, ইতা কে কইল? হে? টেকা? টেকা গিয়া লই রে পুত, ওই নু ছানি আর পানি, তুমার মারে খাওয়াও, আমি গিয়া লইয়া আই গিয়া টেকা আর পানি। মানে? এই, ও ভাই। আইরাম, আইরাম, আইরাম। বুঝলাম না গো ভাই। বাজি দৌড়িলা কেনে? তুমারে পরে বুঝাইরাম রে বাবা, মাইজিরে আগে পানি দেও। ওই, ও নো, ও নো, বাজি পানি। এখন কইরাম কাহিনী। কাহিনী কিতা জানো নি? অউ যে টেকা লইয়া আইছিল দোকানর ভাড়া, আর তুমার বাপে কিতা কইছলা, মুকামর টেকা। ভুল কথা, তাইন অউ টেকাগুন আনাত গেছইন পথ থাকি। এখন তো বুঝছো কাহিনী। ওই, ওই, বুঝছি। ছানি আর পানি, দুইওটা লইয়া ঘরো যাও, আর মাইয়ে কাম কাম শেষ করি। ওই, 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 বাদ দেও। গেলাই না, আর কইছলাম বাকি খাইতাম আমি, হুরুতার দোকানো। আমারে না করে, আর বেটায় খালি বাকি খায়। বুঝলাম। গেলাম বেটারে ভাড়া দেওয়া। বেটায় বুঝা গেল কানে হুনের না। কিতা বিষয় বুঝলাম না কুনতা। বেটারে নিয়া টেকা দেওয়াত গেলাম, বেটায় টেকা নিল না। বুঝা গেল বেটায় কানে হুনের না। আচ্ছা, সমস্যা না, দেখমুনে ভাত। কি সুন্দর গন্ধ রে ভাই, 1000 টেকির নোটর আলাদা একটা গন্ধ। কই যাস অত টেকা লইয়া? আচ্ছা ভাইসাব, টেকা লইয়া আমি যেছাবায় যাই, ইতা করইন কেনে? তুই বুঝতে না, তুই বুঝতে না রে। টেকার গন্ধ আমার ভালা লাগে, টেকার গন্ধ, হায় হায় রে, ঘুমর মাঝেও আমি পাই, স্বপ্নর মাঝেও দেখি। আচ্ছা, যাই হোক, টেকা লইয়া কই যাইতে অত টেকা? টেকা লইয়া আরেকখান থাকি আইরাম, দিতাম আছলাম আরেকজনরে, অইলে হি জনে নিছে না। হ্যাঁ? ও কিতা কইলে? জীবনে যেতা হুনছি না, অতা হুনাইলে তুই আমারে। টেকা দেখলে বেটা ফাত্তরে আ করে। বেটা টেকা দেওয়ার বাদেও নিছে না। বিষয় কিতা রে? বিষয় বাংলা না ইংলিশ, ইখান আপনে অঙ্ক করা লাগতো না। আপনার কিতা অইছে, অখান কউক্কা। বিষয় ইনো তেমন কুনতা নায়। ও টেকার গেরানটা খালি লইতাম করি। ওই, ওই, টেকার গেরান লইলাও, নাইলে বেটার পকেটো ভরি আইলা। ও, আমার টেকা কই? দেখ রে বেটা, জরুরি এক মাত। এর মাঝে আইয়া আত হান্দাই দিলে, বুঝছস নি? তোর টেকা দেওয়ার তারিখ তো এখনো আইছে না। টেকার তারিখ যেদিন আইবো দেওয়ার, ই দিন তো আমি ঠিকউ দিমু। যে তারিখে টেকা দেওয়ার কথা আছিল, ই তারিখে অত গিয়া হারছে, তুমার তো বাড়িত গেলেও মিলে না। পাওনাদার অকল, বুঝছো নি? তাড়াহুড়া, তারার ক্যালেন্ডার আগুয়াই যায় জলদি জলদি। সময় দে আমারে, সময় দে। টেকা এক আত থাকি আরক আতো আইউক। আত বদল অই গেলে এমনে ঠিকউ তোর সময় মতো পাইলিবে। আমারে আর ছয় নয় বুঝাইয়া লাভ অইতো নায়, বউত আটাইছো। আমার টেকা এখন দেওয়া লাগবো। ও বে গর্দিশা, কত টেকা আর পাও? যত টেকাউ পাও তুমি, এর থাকি বেশি 2000 দিলাইমু। তবু ইখান থাকি যাওগি, বড় একটা দান মাররাম, যাও, যাও। তোর লগে মাতরাম, ওই টেকা এগুন কারে দিতে আসলে? বুরু মিয়ার দোকান নিয়া আমি ব্যবসা করি, 2 মাসর ভাড়া পায় বুরু মিয়ায় আমার গেছে। অউ টেকা লইয়া বাড়িত গেছলাম, বাড়িত যাওয়া বাদে বেটায় যেমন এমন বাটে ভঙ্গি ধরলো, লাগে বুঝা যায় কানে হুনে না। আমারে কইলো, "ফুরুত তুমি যাওগি, পরে পাইমুনে।" বুঝিলাইছি, সবতা আমি বুঝিলাইছি। কেনে বেটা টেকা দিছে না, বউ কান্দাত থাকলে বেটা কানে হুনে কম। তুই এক কাম কর, অউ টেকাগুন আমার গেছে দিলা, আমি অখন যাইরাম বুরু মিয়ার বাড়িত, আমি দেখবানে লুকাইয়া কৌশলে দিলাইমু। ভাইসাব, ইলান আরেক বেটার টেকা আপনার টাইন দিলাইমু নি? বুরু মিয়ায় আমারে কইছে আমি রাস্তাত থাকতাম, তাইন অন থাকি নিবা। তুমি বুঝরায় না বিষয়টা। তুমি যদি অখন রাস্তাত থাকো, হ্যাঁ, উবাইয়া বেটার লাগি অপেক্ষা করলায়, কিন্তু বেটা আইলো 3 ঘন্টা বাদে, 3 ঘন্টা তুমি যদি দোকানো বও, 300 টেকা না অইলেও বেচতা পারবায়, তোমার লাভ অইবো। তোমার যেখানো লাভ অইবো, আমি তো চাই না যে তোমার লস হোক। তুমি এক কাম করো, টেকাগুন দিলাও, আমি নিয়া পৌঁছাইয়া দিরাম। না রে বা ভাইসাব। আহা, অন্ধভাবে বিশ্বাস করতা পারো, আমি তোমার টেকার ইল ডিল একটাও ছয়ন করতাম না। দিলাও। ও ভাইসাব, দেখইন জানো, আমার লগে বেইমানি করইন না। এ দূর, বেইমানি নিয়া কিতা আছে? তোমার টেকা নিয়া আর বানাই দিতাম, দায়িত্ব লইছি, দায়িত্ব তো ঠিক মতো পালন করমু। ভাইসাব, আমি টেকাগুনতা আপনারে গনিয়া দেওয়া বাদে আপনে ফোন করইন জানো। আর টেকাগুনতা নিয়া পৌঁছাইন জানো। আচ্ছা। আর গনা লাগতো না, আপনে গনিলেই। এক, দুই, তিন, আর গনা লাগতো নায়। তুমি যখন গনিয়া লই আইছো, যেলা দিছো, অলাউ বেটারে নিয়া দিলাইমুনে, আর গনার দরকার কিতা? ইনো তো ঠিক আছে নায়নি? আমি খালি মাঝে মাঝে বার করিয়া পকেট থাকি গন্ধটা লই আর কি। অউ আমার লাভ। যাও, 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 তুমি ব্যবসা করো, যাও। জি, আচ্ছা, ভাইসাব। এই, 10 টেকার বেচলে বেচলায়। যাও। টেকা, টেকা রে, পয়লা সকালবেলা এক ধান্দা করিলাম। ইখান থাকি মারতাম কিলা? কত টেকা মারা যায়? না মারলে তো লাভ অইতো নায়, টেকা বইয়া লাভ আছে নি আমার কানো? আচ্ছা, দেখি, চিন্তা করিয়া। বুঝলাম না, ফুরুতরে কইলাম রাস্তার মুখো খাড়া অইতো, পাইলাম না তারে রাস্তার মুখো। বুঝলাম না, না গেলোগি? না, যাই দোকান বায় যাই, কে দেখি দোকান বায় গেলোগি নি? আমার গেছে তো লাগে। আসসালামু আলাইকুম। ও ভাই রে, ও ভাই, ও ভাই। সালাম দিছি, হুনছো না নি? সালাম দিছো? ওই দেখো, আমি আরো মনে করছি আমার বউ, বুঝছো না নি? সালাম দিছো, ওয়ালাইকুম সালাম। তো কওছাইন কিতা? সালাম, আবার বউরেও আনিলাও। কিতা বিষয়? বুঝতায় নায়, ইতা পারিবারিক প্রাইভেট। প্রাইভেট ই বিষয় বাদ দেও। সালাম যে দিলাম, বুঝলাম যেমন কানে হুনলায় না, কিতা বিষয় কওছাইন? ও দেখো, প্রাইভেট জিনিস রে, ভাঙ্গিয়া কওয়াত লাগিয়াও কওয়া লাগে। বুঝছো না নি? আমার বউয়ে, বুঝছো না নি, টেকা পয়সার কথা কইলে আমি কানে হুনি না। ও মনে করছি আমার বউয়ে কর, তুমি যে কইরায় ইখান তো বুঝছি না, অখন হুনছি। ও, অউ বিষয় নি। বউর লগে ছয় নয় করা বালা নায় রে বা, ইটা ঠিক নায়। ওই, ওই, ঠিক নায় কইলে অইবো নি? আমি বেটা, বুঝছো না নি, টেকা পয়সা কত কষ্ট করি, বুঝছো না নি, আমার মা বাপে থইয়া গেছইন। আমি টেকা পয়সা আটাই রাখতাম, তাই দিলাইতো তাইর বাপর বাড়ি, তাই দিলাইতো তাইর মারে, অতারে দিলাইতো। আমার ফুয়া এগু আছে, ইগু চলতে অইবো না নি, ইগু খাইতে অইবো না নি? আসসালামু আলাইকুম হউর আব্বা। ওয়ালাইকুম আসসালাম। কার লগে মাতরা? কেনে? তোর চকুর কিতা টাটা পড়ি গেছে নি? তুই কিতা দেখোস না নি কার লগে মাতরা, এ? চিনরাম, চিনরাম, বালা করিউ চিনরাম। যে বেটায় বউর লগে মাততে গেলে, বউয়ে কুন্তা কইতে গেলে, কালর ভঙ্গি ধরিলায়, ই বেটার লগে কিতা মাততাম আমি? বউরেও ডরায়। বউরে ডরায় তুমি কতদিন থাকবায় ইলা? এই, তোরে ই কথা কে কইছে রে? কে আর কইতো? ফুরুতরে লাগাল পাইছলাম রাস্তাত। ফুরুতে কইছে। দেখরায় নি? এ আটেরার মানষরে আমার বদনাম কর। কিবাউ আমি তারে দোকান থাকি বার করি দিলাই। 2 মাসর টেকা পাইতাম তার গেছে এমনেউ। ওই, ওই, আমিও দেখছি হে টেকা লইয়া ঘুরে। আমারে কইছে, তুমার যুদি লাগাল পাই তে কইতাম, দোকান থাকি গিয়া আনতায়। দেখরায় নি? তারে কইছি রাস্তার মুখো উবাইতো, হে উবাইছে না, হে গেছে গি, কই দোকান থাকি গিয়া টেকা আনতাম। এরে, এখান কথা হুনিয়া রাখিস। ওই যে তোরে একটু আগে কইছি, আমার বউরে ডরাইয়া আমি কানে হুনি না কইছি। ইখান চাই চাই কার লগে মাতবে, কার লগে মাতিস না। এই রে ফুরুতর বাচ্চা, অখন দোকান থাকি গিয়া টেকা আনতাম। ওই, ওই, জলদি যাও। আর নাইলে কুন কোম্পানি আইবো চকলেটর নাইলে বিস্কুটর, বাদে টেকা দিলাইবো, তুমারে ঘুরাইবো বাদে। যাও, জলদি যাও। ওই, ওই, হাছা কথা কইছত, মাল লইলিবো এসে। আব্বাজান, আপনে আইছইন, আমি কিন্তু আপনার উদ্দেশ্যেউ আইছি, কই যদি রাস্তাত পাইলে তো লইয়া যাইমু গিয়া। আমি মায়ারুনর গেছে এক টেকা 1000 দিয়া আইছি, কইছি মাছ মাংস যেটা লাগে, ওটা আইনা রাখিস। আব্বা যেটা খাইন, পছন্দ করইন। আইক্কা, জলদি আইক্কা। তাই কি অপেক্ষা করে, রানতে পারি। কাজী, আমার মাথায় কাম করে না। চিন্তা করি কিচ্ছু পাইরাম না। আমরার ঘরর এইন ইতা কিতা কয়? আমি গেলে তো ঠিকউ হুনমু, কুনতা মাতলেও হুনমু। কিন্তু তান কাছে টেকা কেউ লইয়া আইলে, ওই সময় লাগে কানে হুনইন না। আমি যদি টেকা খুজি, আর তাইন কানে হুনইন না। হাছাউ কিতা কানে হুনইন না, না না হুনার ভান করে? ও ভাইজি, ভাইজি গো, ঘটনা ঘটি গেছে। কিতা বেটা? কিতা ঘটনা ঘটি গেছে? ঘটনা অইলো ভাইজি, অউ অখন আমি টেলিভিশনো দেখলাম, এক বেটিয়ে তার ফুয়ারে কর উঠিয়া, লেখাপড়া করে যে, গাড়ি ঘোড়া চড়ে যে। ওলা তো। এরে গো ভাইজি, তুমরা কেনে আমারে লেখাপড়া করাইলায় না? তে তো আমি গাড়ি ঘোড়া তো চলতাম পারতাম না, আমার গাঁওত কিতা ওলা আটি আটি চলতাম নি গো ভাইজি। দেখো সাইমবা, আমি আছি তোর বাপরে লইয়া এক জ্বালা, এর মাঝে তুই দিরে ইয়া আরক জ্বালা। এই বেটা, টিভির মাঝে দেখছস বালা কথা, এখন তুই কেনে লেখাপড়া করলে না, আর তোর বাপে কেনে তোরে লেখাপড়া করাইলা না, ইখান আমি কিতা কইতাম? ও, নজাই না কেনে লুরুরির মা। এরে গো ভাইজি, তুমি অইলায় আমার গর্ভধারিণী মা, আমি তুমার সন্তান, আমার উপরে তুমার একটা দায়িত্ব আছে না নি ভাইজি। তুমি নিজে দায়িত্ব নিয়া যদি আমারে পড়াইতায়। হুন চাইন রে বাবা, আমি এখান কথা কই, তোরে আমি লেখাপড়া করাইবার লাগি খুব কষ্ট করছি। কয়েকদিন সিংলা দি তোরে বাইড়িয়া নিয়া স্কুল পর্যন্ত দিয়া আইছি। তুই আইয়স, আমি আর কিতা করমু? যখন দেখছি আমার জানর উপরে উঠি গেছে, আমি ইতার লগ ছাড়ি দিছি। হুনো যায় না কেনে লুরুরির মা? ও মাইজি, যখন তুমার সিংলার বাড়িয়া কাম অইছে না গো মাইজি, তে তুমি আমারে গরসি দি বাইড়িলায় না কেনে? অখন কও চাইন, আমি যে লেখাপড়া শিখলাম না, অখন গাড়ি ঘোড়াও চলতাম না, নাই নি? হারা জীবন কিতা আমি ওলা আটি আটি চলতাম নি গো মাইজি? এ মুখ বন্ধ কর। কালর ঘরে এক সিধা লইয়া বড় মুসিবতর মাঝে আমি আছি। এক কাম করিস, তুই তোর বাপরে আইলে জিকাইস, তোরে কেনে লেখাপড়া করাইলা না। বুঝছি রে ভাই, তুমি যখন কইতায় পারতায় না, তো আমার বাজি, আমি বাজিরে জিকাইতাম অইবো। কি সুন্দর বেটিয়ে, টেলিভিশনো কর তার হউয়ারে গাড়ি ঘোড়া চলতো, ওই তো লেখাপড়া শিখতো, আর তুমি আমার মাইজি অইয়া আমারে লেখাপড়া শিখাইলায় না, আমার রে বা, জ্ঞান জ্ঞান খান বন্ধ কর রে বা, সামনে থাকি হর, আমি বড় মুসিবতর মাঝে আছি কইলাম না নি। হ্যাঁ, মুসিবত? ওই, মুসিবত কারে লইয়া গো? আমারে লইয়া নি? জি না, আমি রে পুত তুমারে লইয়া মুসিবতো নাই, আমি আমারে লইয়া বড় মুসিবতর মাঝে আছি। এক কাম করো রে পুত, আমার সামনে থাকি হরিয়া রানি, ওই যে কিতা কইলে টেলিভিশন, টেলিভিশনো গিয়া দেখো বেটিয়ে আর কিতা কয়, বাদে আইয়া আবার লাগাই দিও আমার লগে। ওই, ওই, এই মুহূর্তে গিয়া দেখো আমি বেটির ফুয়ারে কিতা কর, বুঝছো নি? তুমার কান্দাত আইলাম আমি, আর তুমি আমারে কুদাইরায় গো মাইজি। আউকা বাজি। বাজিয়া গেল রে বাবা, আউকা। আইলে জিগাইমু তানে আমি, কেনে আমার লেখাপড়া যাগি রে বা, দেখ গিয়া, হরস না গো। ওই এইরাম তো, গিয়া দেখি আমি, বেটিয়ে বেটির ফুয়ারে ভাত খাওয়ার না কিতা করে, দেখরাম আমি, বুঝছো নি? ইয়া মাবুদ, আমি ইলা বিপদো পড়ছি কিলা, হে? কেনে যে আমার মা বাপে ইনো বিয়া দিলা, আমি যে চিন্তাত পড়ছি, আমি কিতা করতাম? এই যে আমি বিপদর মাঝে আছি, ইন থাকি আমি বাঁচতাম কিলা, হে? ইবায় বাপ, ইবায় ফুয়া। হায় রে হায়, আমার মাথায় কাম করে না, আমি মনে হয় পাগল অইছি। হি, রাস্তার মুখো বইছ, রাস্তার মুখো বইছ। ফুলাওর ফুয়া উবাইল না, গেল গিয়া। হি, অতটা টেকা, আমি নাইলে বং ধরছি বউর সামনে, হেও বংরে কাবু করিলিছে। তোর ব্যাপারে। ও ভাইসাব, টেকা পাইছো নি? হে? কই যাই? টেকা পাইছো নি? কই যাও? কিতা, আমারে লইয়া তামাশা করস নি? আমি তো টেকার লাগি তোর দোকানো যাইরাম। বুঝলাম না বিষয়। টেকার লাগি যাইরায়? টেকার লাগি যাইতায় কেনে বা? টেকা নু আমি লইলাম। কিতা কইলে? টেকা দিলাইছত? এরে হুন, তাবানি আরম্ভ করমু চন্ডি ফুল, আর লইয়া যাইমু নাইয়ের ফুল। কিতা কইরে? দূর হ রে ভাইসাব, ইতা কিতা মাতো? তুমি টেকা পাইছো না? তুমারে নু আমি আমার বউর সামনে কইলাম, যাগি বারা যাগি, রাস্তাত যাগি তুই, রাস্তা থাকি টেকা নিমু নে। আমি বুঝাই বাঝাই তোরে পাঠাইলাম, তে আমি টেকা কুন সময় নিলাম? কুন সময় নিলাম? ও ভাইসাব, টেকা তো আপনারে আমি বাড়িত দিছি না। আমি রাস্তাত আওয়ার মাঝে কমরুদ্দিন ভাইসাবরে পাইলাম, পাইয়া তাইন কইলা আপনার বাড়িত যাইতা। অউ আমারে বউত রিকোয়েস্ট করিয়া তাইন আমার থাকি টেকা নিছইন, নিয়া কইলা আপনারে দিবা। এরে হুন, অখন তো দেখরাম আমি, হউ গুলামর ফুয়ারে, বুঝছো তুই, চন্ডি ফুল থাকি তাবাই তাবাইয়া একবারে নাইয়ের ফুল নিতাম, তোরেও দিতাম দুই তিনটা, হিগুরে তুই টেকা কি দে? না রে বা, ইখান নায়। আমি অখান ভাবলাম যে দোকানো আমার কাস্টমার কুনু মানুষ নাই, অউ কইতে তানোরটা ইনু গছাইয়া দিয়া যায়গি, তে তো আমি হবায় গিয়া ব্যবসা করতাম পারলাম, অউ এর লাগি দিছলাম। ও অখন, ও অখন বালা করি ব্যবসা করবে, কাস্টমাররে বালা টিকে ধরিয়া রাখবে। এক কাম কর, আমার টেকা অগুন দে, আর সামনের মাস থাকি তুই দোকানদারি করা লাগতো নায়, আটাইয়া বাড়িত যাইবেগি। এখন আমার অউ টেকা অগুন দে। ও কি জাত মাত মাতো? দোকান কইলেও কিতা আমি ছাড়িতাম পারমুনি? তুমার লগে আমার ডিল করা আছে না 10 বছরর? তুমি তুমার টেকা কিলান লইবা কমরুদ্দিনর গেছ থাকি, ইখান আমার বুঝার বিষয় না। কমরুদ্দিনে কইছে তুমারে দিবো, এর লাগি আমি দিছি। হেই, হেই, স্টপ যা, স্টপ যা, আর আগুয়াইস না। বুঝছি, বুঝছি, আগে কমর ভাঙ্গারে ধরতাম অইবো, তার বাদে তোরে ধরমু, বুঝছস না নি? হগু গেল কই, কি সুন্দর আমারে কি বুদ্ধি দিয়া তার হউররে লইয়া গেছে। এখন তো বুঝলাম কত বড় শয়তান। অইছে রে বা ভাই, তুমার লগে মাতিয়া আমার সময় নষ্ট করিলাম নাই। আমি দোকান লাগাইয়া আইছি, বাড়িত গিয়া ভাত খাইয়া আবার দোকানো যাইতাম। তুমি যদি সাক্ষী লাগে, আমি সাক্ষী দিমুনে, বুঝছো নি? তুমি তার বেটার গেছ থাকি টেকা লইও। কুনানো খাউজাইল গিয়া? আর হি গুলামর ফুয়ায় কিতার লাগি টেকা লইলিলো? দেখরায় নি, অখন ফালাইছে আমারে। ই এখান থাকি বাঁচাত গিয়া আরেকখান আমি গোলাত লইলাম। বুরু মিয়ায় বুঝিলিলাই, কে বুঝি টেকা নিছে কমর ভাঙ্গায়। আর কমর ভাঙ্গার থাকি লইতাম আমি? না, না, ইবা দিতাম নায়। আগে গিয়া কমর ভাঙ্গারে তুকাই। এই কমর ভাঙ্গারে টেকা দেখরায় নি? তার হউরর সামনে কি সুন্দর সুন্দর মাত মাতিছে আঙ্গুল দিয়া। এখন তো বুঝরাম হে ফুরুতর গেছে যাও। এর মানে হে টেকা খাইলিছে। না রে কমর ভাঙ্গা, আইজ তোরে খাইলিছি। আব্বাজান, আপনে যে আমরার বাড়িত আইছইন, আমি এত খুশি অইছি, এত খুশি অইছি, কিলা যে বুঝাইতাম, বুঝছইন নি? এক কাম করুন যান, আপনে রেগুলার আইবা যাইবা, বুঝছইন নি? আর পথে ঘাটো যখন আইবা, একলা একলা পড়লে কেউর লগে মাতবা না কিন্তু, কারণ আমরার গাঁওর মানুষ একবারে বালা নায়। কে বালা আর কে বুরা, কেন আমি বালা করি জানি। আটো। আব্বাজান, অউ যে কষ্ট করি অতখান দূর আইলা, রইদর মাঝে চৈত মাইয়া রইদ, ঘামি গেছইন আসলে। এরে, কউক্কা চাই, কিতা কারণ? আমার কারণটা কিতা? মায়ের অনে কয় না, আপনেও দেখি কইন না। কইমুনে রে বা, আমার ফুড়িরে ডাক দে। ও মায়ারুন, লক্ষ্মী বউ, আব্বাজান আইছইন। লক্ষ্মী ও মায়া, আব্বাজান আইছইন, আব্বাজান। আব্বা, কোন বেলা আইলা? ওই। ও না, আব্বাজান আইছইন। এরে, টেকা যে 1000 দিয়া গেছলাম, আব্বা আইবা, মাছ মাংস ইতা আইন্না রাখতায়। আনছো নি? রান্ধিছো নি? মজা করি রান্ধিছো নি? আব্বার মনে হয় পেটো খিদা লাগি গেছে। টেকা? কিওর টেকা? কুন সময় তুমি আমারে টেকা দিছো? তুমি তো আমারে কুনু টেকা উকা দিছো না। তুমি আমারে আরো সকালে কইয়া গেলায় যেন আব্বা আইবার সময় বাজার করি লইয়া আইতা, আমি তানরে অখান কইতাম। ঢং করো আব্বা, ঢং করো। এরে, তুমার টেকা দিয়া গেছি না নি? আনছো না নি? ঢং কররায় কেনে? আব্বার সামনে আমারে শরম দিলে কিতা লাগি? অইছে, বন্ধ কর। তুই কিতা আমার বালা করি জানা আছে। ও আব্বা, আইছো ভালা অইছে। ও দেখিয়া যাও, তুমার দামান্দর অবস্থা। আমারে তো টেকা দিছইন না, দিছইন না, আবার তাইন তুমার সামনে আমারে বেইমান বানাইলিরা। ও আব্বা, ইলা যুদি চলতে থাকে, আমি কিলা সংসার করমু? আচ্ছা, টেকা দিছি না বালা। এক কাম করো, আব্বার পেটো খিদা লাগছে। নিয়া কুনতা খাওয়াও, চাও দাও আগে আপাতত, বাদে বাজার করি আনলে খাওয়াইবায় নে। অইছে, আমি ইনো খাইবার লাগি আইছি না। আমার ফুড়িরে লইয়া বালা ইলা চলবে না চলতো না, অখান আমারে কও। অ্যাকশন। আব্বাজান, বালা ইলা চললাম না কিলা? বালা ইলা চললেও দোষী। একটু আগে সকালে দিয়া গেছি 1000 টেকা, অখন নাই। এরে, আপনে কউক্কা, আপনে কউক্কা চাই, কিলা চলতাম আমি? কিলা চলতে আর না চলতে, আবার কিতা আমি নয়া করি কইয়া দিতাম নি? বালা ইলা চলতে, সুন্দর অইয়া চলতে, অউ কথা তো বারবার কইয়ার। কেনে দুই দিন পরে পরে বিচার করা লাগে? আব্বাজান, আর বিচার করা লাগতো না, আপনে নিশ্চিন্ত থাকউক্কা। এরে, এক কাম করো, আব্বাজানরে নিয়া শরবত দেও, মাথা গরম অই গেছে গরমে। ঠান্ডা করো, ঠান্ডা করো। আমি যাই বাজারো, বাজারো গিয়া মাছ মাংস তা লইয়া আই, আব্বারে খাওয়াইবার রাজি। যাও, আব্বাজান যাও। আব্বা। বাজারো না, বাজারো অখন যাওয়া যাইতো না। টেকা 1000 দিলাম সকালে, তাই ফট করি নাই করি, এই নাই করিয়া আমারে কইলো দিছি না। আগে ওগুন সাম্পত্তি দিয়া উদ্ধার কর, তারপরে যাই। কত বড় সাহস, হে আমার টেকা খাইলিছে, সারা মার্গি করলো না, আজ আমার টেকা লইবো। এ কমরুদ্দিন। বুরু মিয়া আইছে। গিয়া একটা বুঝ দে, বুঝ দিয়া বিদায় করি দে। কিতা কইলে তুমি? আমি বুঝ দিতাম? কই? আমি কিতা লাগি ই বেটারে বুঝ দিতাম? আমার কাছে কিছু টেকা পাইবে, টেকা পায় এর লাগি অখন দিতাম পারলাম না। তুই গিয়া একটা বুঝ দেস না। তুমার গেছে টেকা পায় বেটা, তুমি গিয়া বুঝ দেও। ইখানো আমি কিতা বুঝ দিতাম? করো। আচ্ছা, এরে, হুনো, এক কাম করো। হুনো, আরো 1000। যাও, যাও। যাও গিয়া বুঝ দিয়া, বুঝ দিয়া বিদায় হও, বিদায়। আচ্ছা, যাইয়ার। জলদি যাও, আমি ছিলাম, আমি ছিলাম, তুমি যাও, তুমি যাও। যাইয়ার। যাও রে সোনা। আসসালামু আলাইকুম। ভালা আছইন নি ভাইসাব? ওয়ালাইকুম সালাম। ভাইসাব ভালা আছইন? হি ভাইসাব কই? হো, তাইন নি? তাইন ঘরো নাই। তাইন ঘরো নাই নি? তাইন ঘরো নাই না নি? এই, এরানি বন্ধ করো। আর তারে কও বাড়ি আইতো, টেকা নেওয়াত আইছি। আমি ইতা জানি না, তাইন হাছাউ ঘরো নাই। দেখরায় নি, অত সময় মাতলো কি আসিয়া, আর অখন মাতের কি রাগ করিয়া। এরা ডাক দেও, ডাক দেও তারে, টেকা লাগবো আমার। তুমি যে চিল্লাইরায়, তুমি কিতা তানর গেছে টেকা চাও নি? তুমি যেন আমার বাড়িত আইয়া চিল্লাইরায়, হ্যাঁ? আর তাইন কিতা ঘটনা ঘটাইছইন? হে, ও কথা কইতাম নি? কিতা ঘটনা ঘটাইছে, ও কথা কইতাম নি? কিতা? হে কত বড় ঘটনা ঘটাইছে, ফুরুতর গেছ থাকি টেকা লইলিছে আমার 20,000 টেকা। হে ঘর ভাড়ার টেকা দের 2 মাসর, অউ টেকা লইয়া আইছে চিটারি করিয়া, আমারে দিবো কইয়া। আর তুমি কইরায় হে কিতা ঘটনা ঘটাইছে? ও হুনো মাত, 20,000? কুয়ানো, কুন দিন অইছে ইতা? ইতা তো তাইন আমারে কিচ্ছু কইছইন না। কইবো কিল্লা? চিটারর ঘরর চিটার, সারা গাঁও চিটারি করিয়া খার, অগুর টেকা, হগুর টেকা আনি আনি খার, বুঝছি। আরে, তুমার আব্বা মানে তার হউর কই? আব্বা তো আইছলা, আব্বা গেছইন গি। তাইন মনো অয় কুনু কামে লইয়া বারাইছইন। কামে নায়, কামে নায়। অউ আমার 20,000 টেকা হজম করতো কিল্লা? অউ কামে লইয়া বারাইয়া গেছে। তারে কিল্লা পাই, কিল্লা পাই? আমার গেছে একটা বুদ্ধি আছে। কও চাইন কিতা বুদ্ধি? আমি তানরে যেলাউ পারি বুঝাই বাজাই আপনার বাড়িত লই আইমু। আমার বাড়িত লই আইবায়? ওই, ওই, আমি মেম্বার টেম্বার সব রাখমু। তুমি যদি তারে লইয়া আইতায় পারো। আমি আইমু, তানরে লগে করি লইয়া আমি আইমু আপনার বাড়িত। অইলে একটা শর্ত আছে। কিতা শর্ত? শর্ত অইলো গি টেকা 1000, খুনিয়া এখান নোট। ওই, ওই, 1000 টেকার বিনিময়ে জামাইরে দিলাইরে আরেক আতত তুলিয়া। ঠিক আছে, যা। 20,000র আশায় বুরু মিয়া 1000 দিতা পারইন, কারণ 20,000 বুরু মিয়ার গেছে আইবো। দিলাইলা বুরু মিয়া 1000। দিলাউক্কা। ওই নও, খুনিয়া 1000 টেকি নোট দিলাম। আরেকখান কথা, আপনার দোকানো ফুরুতে দোকানদারি করে, ঠিক না নি? ফুরুতে টেকা দিলে আপনারে দিতো, আমার জামাইরে কিতার লাগি টেকা দিতো? আমার জামাইও বা টেকা নিতো কিতার লাগি? আসল কাহিনীখান কউক্কা। ফুরুত গেছিল আমার বাড়িত, আমার দোকানো ভাড়া দিতো, 2 মাসর ভাড়া আটকি গেছে, বুঝছো না নি? আর আমার বউয়ে নি বুকি করি, আমি একটু কানে হুনি না আর কি, অউ একটু অ্যাক্টিং করছিলাম, অউ অ্যাক্টিং করা উত্তর জামাইয়ে পুঞ্জি করি নিছে গি, নিয়া অউ টেকা কুন্তা লইয়া আইছে। সবতাউ বুঝলাম। ওবা, কমরুদ্দিন ভাইসাব, একজন মানষর কথারে পুঞ্জি করিয়া তুমার এই কাম করা ঠিক অইছে না। ইনো আমি আবার কিতা করলাম ভাইসাব? আমি ফুরুতর গেছে টেকা পাই, অউ টেকা 20,000 আমি আনছি। অত সময় আপনারা কারে কিতা বুঝাইলা? তুমি যেন আমার গেছে টেকা পাও, তুমার কুনু সাক্ষী প্রমাণ যেন থাকে, তে আমি একে দুনা দিয়া যাইমু। আর যেজন পাও না, তুমি আন্তাজি তকমত তুলো, তে ইখানর বিচার আপনারা দেখিয়া দেওয়া লাগবো। এরে ও আজি, ও মেম্বার সাব, বেটায় বেইমানি মাতের রে রে, ফালাইয়া সিধা বাড়ি দেও, দেওয়ানে সবতা স্বীকার করবো। ঠিক কথা তো, ঠিক কথা কইছে মেম্বার বেটা। তুমারে তো সবতা খুলিয়া কইছি, যেতাউ অউক আমার ভুল ত্রুটি যেতা থাকউক না কেনে, একটা অইছে। কিন্তু হে যে এই দুর্বলতার সুযোগ লইয়া টেকা 20,000 আমার নিলোগি, এর গেছ থাকি আবার কয় পাইতো, উঙ্গা টাউটর টাউট। টাউট হেরে কইও না, টাউট তো অইলা তুমি। আমার লগে যুদি টাউটামি করতায় না, তে আইজকে ই বিপদো পড়ো না। অইছে না গো, তুমার মুখখান বন্ধ করো। ওবা, কমরুদ্দিন ভাইসাব, তুমি হাছাখান কও, তুমি কিতা ফুরুতর গেছ থাকি হাছা টেকা নিছো নি? না, না, আমি তার গেছে টেকা নিছি না। হে আইছিল কদিন আগে আমার গেছে, অউ তার কিতা কোম্পানি বুলে টেকা দিতে পারের না, 20,000 আটকি গেছে। অউ আমার গেছে নিছে 20,000, অউ 20,000 আমি আনছি। এরে, কুনু সময় আছে, হাছা কথা কও। টেকা অবশ্য আমি নিছি, কিন্তু যেগুন পাইতাম অগুন নিছি। এরে, অখনো সময় আছে, স্বীকার করি নে। শেষে বিপদো পড়বা। বুঝিলিছি, যেতা করার আমিউ করমু। তুমি তাইলে এক কাম করো, কমরুদ্দিনরে আমার হাওলা করি দিলাও, যেতা করার আমি আইনর মাধ্যমে তার ব্যবস্থা নিমু। অখান করউক্কা, পুলিশে যখন বাড়ি দিবো, বুঝছো না নি, এমনেউ স্বীকার করবায় টেকা 20,000 যে তুমি নিছো, 20,000 নায়, 21,000, বেটার বউরে দিছে আরো 1,000। হে? কিতা গো? জামাইয়ে খাইছে, খাইছে তো তুমিও কিতা আরো 1,000 খাইছো নি? জি অয়, আমি টেকা নিছি। নিলে কিতা অইবো? আমার টেকা আমার লগেউ আছে, আমি দিলাইমু। কিন্তু অউ যে মানুষটা দেখরা না নি আপনারা, ই মানুষটার লগে আমি একদম সুখে নাই। ইনো বইছি না তুমাতনর পরিবারর খুঁটিনাটি হুনার লাগি, ইনো বইছি বুরু মিয়ার টেকার লাগি। তুমি কমরুদ্দিন মিয়া, তুমি টেকা দিবায় নি এখন বুরু মিয়ার, না আইনর আশ্রয় লইতাম? অখান কও, সুজা সবতা মাতিলাও। অখনো সময় আছে, স্বীকার করো, নাইলে কিন্তু ফাঁসি যাইবায়। জি অয় মেম্বার সাব, অউ ফুরুতরে পথো পাইছলাম, হে টেকা গনের দেখিয়া লোভ গেছে গিয়া আমার। আমি কইলাম, "টেকা কিওর?" কইলো, "বুরু মিয়ারে কিতা দোকান ভাড়া দিত। আমি কইলাম, "তে আমারটাইন দিলা, আমি যাইরাম তারার বাড়িত।" ও আমারটাইন দিলাইছে। তবে একখান কথা, টেকা 20,000 নিছি, 10,000 আমি খরচ গেছি, 10,000 অবশ্য আছে আমার কাছে, অগুন নিতা পারবা, বাকিগুন আমারে মাফ করি দেউক্কা। 10,000 টেকা কিতা বা মানবায় নি? না, না, মাফ করতাম কেনে? আমার হক হালাল টেকা, মাফ করতাম নায়, আমার টেকা আপনে লইয়া দেউক্কা। ওবা, কমরুদ্দিন ভাইসাব, বুরু মিয়া তো মানরা না। বাকি টেকা কুন দিন দিবায়, কুন সময় দিবায়, অখান কও। তাইন কইতা কিতা? মেম্বার সাব, আমি কইরাম, আমারে একটা সাপ্তা সময় দেউক্কা আপনারা। আমি এক সাপ্তার ভিতরে টেকা মিলাইয়া বুরু ভাইসাবর আতো আনিয়া যেলাউ পারি অলাউ দিমু। আর অউ নেউক্কা, আমি যে 1000 টেকা নিছলাম, অউ নেউক্কা আপনার 1000। অউ পাইলাম 11,000, বাকি রইলো 10,000। ওবা, বুরু মিয়া, অউ নেও 11,000, আর বাকি 10,000 এক সাপ্তা পরে পাইবায়। আমার কথা কিতা হুনরায় নি অখন? ওই, ওই, আমি কিন্তু সকলর কথা হুনি, তুমি অইলায় জ্ঞানী, আমরা সবে তুমারে মানি।